హలో వాళ్ళందరికీ, నేను మీ డాక్టర్ వజ్రాజ్ శశిధర్, పీడియాట్రిక్ అండ్ ప్రివెంటివ్ డెంటిస్ట్ ఫ్రమ్ మౌంటర్స్ స్మైల్స్ డెంటల్ హాస్పిటల్, గొల్లపూడి, విజయవాడ. మీకు తెలుసా, మీలో కొంతమంది పడుకున్నప్పుడు పళ్ళు కొరుకుతూ ఉంటారు రాత్రిపూట. అది దానికి గల కారణాలు ఏంటి, దానికి సొల్యూషన్ ఏంటో తెలుసుకోవాలనుకుంటున్నాను. సో ఈ టాపిక్ గురించి మరింత డీటెయిల్ గా తెలుసుకోవాలనుకుంటే కింద మెన్షన్ చేసిన మన రిలేటెడ్ వీడియో లింక్ ఏదైతే ఉందో అది క్లిక్ చేయగానే డైరెక్ట్ గా మీకు ఆ లాంగ్ వీడియోకి తీసుకెళ్తుంది. సో అక్కడ మీరు వీడియో ఎండ్ వరకు చూసి మీకున్న డౌట్స్ అని ఏమైనా ఉన్నా సరే క్లియర్ చేసుకోండి. ఇన్ కేస్ ఏమైనా డౌట్స్ ఉంటే కమెంట్స్ లో మెన్షన్ చేయండి. థ్యాంక్ యూ.